이제 이 패턴으로 여러가지 표현을 해보자. 난 뭐뭐하고 싶은 게 아니었어. 부정사로 이어집니다. 난 떠나고 싶은 게 아니었어. I never wanted to leave. I never wanted to leave. 나는 너를 다치게 하고 싶지 않았어. I never wanted to hurt you. 난 그들을 실망시키고 싶지 않았어. I never wanted to disappoint them. 나는 혼자가 되고 싶었던 게 아니었어. 난 포기하고 싶은 적 없었어. I never wanted to give up. 난 작별 인사를 원하지 않았어. 난 널 실망시키고 싶었던 게 아니야. I never wanted to let you down. 전 짐이 되고 싶진 않았어요. I never wanted to be a burden. I never wanted to be a burden. 나는 문제를 일으키고 싶지 않았어. 나는 브로콜리를 먹고 싶은 게 아니었어. 나는 브로콜리를 먹고 싶은 게 아니었어. 난 진찰받고 싶은 게 아니었어. 나는 오해받기를 원하지 않았어. 나는 오해받기를 원하지 않았어. 나는 실수하고 싶은 게 아니었어. 난 나쁜 사람이 되고 싶지 않았단 말이지. 난 나쁜 사람이 되고 싶지 않았단 말이지. 나는 너를 잃고 싶지 않았어. 나는 너를 포기하고 싶지 않았어. 나는 실패하기를 원하지 않았어. 난 굴복하고 싶었던 게 아니야. I never wanted to give in. 나는 그만두기를 원한 적은 없어. 내 마음을 아프게 하고 싶지 않았어. I never wanted to break your heart. 일을 복잡하게 만들고 싶었던 게 아니었어. 어떤 해를 끼치고 싶었던 게 아니었어. I never wanted to cause any harm. 난 널 울리고 싶었던 게 아니었어. 내가 실망한 걸 보고 싶었던 게 아니었어. 내가 실망한 걸 보고 싶었던 게 아니었어. I never wanted to see you disappointed. I never wanted to see you disappointed. 너의 감정을 상하게 하고 싶었던 게 아니야. 난 너와 말다툼하고 싶었던 게 아니야. 난 그 리스크를 감수하고 싶었던 게 아니었어. 나는 그런 소문을 믿고 싶었던 게 아니었어. 나는 그런 소문을 믿고 싶지 않았어. 난 꿈을 포기하고 싶었던 게 아니야. 난 꿈을 포기하고 싶었던 게 아니었어. I never wanted to give up on my dreams. 난 관심을 받고 싶었던 게 아니었어. I never wanted to be the center of attention. I never wanted to be the center of attention. 나는 그 기억을 놓고 싶지 않았어. 난 도움을 청하고 싶었던 게 아니었어. 난 이런 상황에 놓이고 싶었던 게 아니었어. 나는 자신을 의심하고 싶지 않았어. 나는 너의 처지에 놓이고 싶지 않았어. 난 거기에 가고 싶었던 게 아니었어. 내가 고통받는 것을 보고 싶었던 게 아니었어. 난 희망을 잃고 싶었던 게 아니었어. 난 희망을 잃고 싶었던 게 아니었어. 난 희망을 잃고 싶었던 게 아니었어. 평범한 삶에 만족하고 싶지 않았어. I never wanted to settle for a mediocre life. 옛 친구들과 연락을 끊고 싶지 않았어. 호기심을 잃고 싶었던 것은 아니었어. I never wanted to lose my sense of wonder. 학습과 성장을 멈추기를 원하지 않았어요. 난 개성을 잃고 싶었던 게 아니었어. 난 개성을 잃고 싶었던 게 아니었어. 난 개성을 잃고 싶었던 게 아니었어. 널 당연하게 여기고 싶었던 게 아니었어. 난 같은 실수를 다시 반복하고 싶었던 게 아니었어. I never wanted to make the same mistake again. 너의 신뢰를 깨고 싶었던 게 아니었어. 전 결코 시청자들을 실망시키고 싶지 않았어요. I never wanted to let my viewers down. 전 결코 저의 콘텐츠가 논란이 되거나 불쾌감을 주길 원하지 않았어요. I never wanted my content to be controversial or offensive. 난 떠나고 싶은 게 아니었어. I never wanted to leave. 나는 너를 다치게 하고 싶지 않았어. 난 그들을 실망시키고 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 싶지 않았어. 나는 혼자가 되고 싶었던 게 아니었어. 난 그들을 실망시키고 싶겠다. 난 그 포기하고 싶은 적 없었어. 난 작별 인사를 원하지 않았어. 난 널 실망시키고 싶었던 게 아니야. 전 짐이 되고 싶진 않았어요. 나는 문제를 일으키고 싶지 않았어. 나는 브로콜리를 먹고 싶은 게 아니었어. 난 진찰받고 싶은 게 아니었어. 나는 오해받기를 원하지 않았어. 나는 실수하고 싶은 게 아니었어. 난 나쁜 사람이 되고 싶지 않았단 말이지. 나는 너를 잃고 싶지 않았어. 나는 너를 포기하고 싶지 않았어. 나는 실패하기를 원하지 않았어. 난 굴복하고 싶었던 게 아니야. 나는 그만두기를 원한 적은 없어. 내 마음을 아프게 하고 싶지 않았어. 내가 coś 진심으로 원하지 않았지. 일을 복잡하게 만들고 싶었던 게 아니었어. 어떤 해를 끼치고 싶었던 게 아니었어? 난 널 울리고 싶었던 게 아니었어. 난 너를 놓고 싶었던 게 아니었어. 난 너를 놓고 싶었던 게 아니었어. 네가 실망한 걸 보고 싶었던 게 아니었어. 난 너를 놓고 싶었던 게 아니었어. 난 너의 감정을 상하게 하고 싶었던 게 아니었어. 난 너와 말다툼하고 싶었던 게 아니었어. 난 너와 말다툼하고 싶었던 게 아니었어. 난 그 리스크를 감수하고 싶었던 게 아니었어. 나는 그런 소문을 믿고 싶지 않았어. 난 꿈을 포기하고 싶었던 게 아니었어. 난 꿈을 포기하고 싶었던 게 아니었어. 난 관심을 받고 싶었던 게 아니었어. 난 도움을 청하고 싶었던 게 아니었어. 난 도움을 청하고 싶었던 게 아니었어. 난 이런 상황에 놓고 싶었던 게 아니었어. 난 이런 상황에 놓고 싶었던 게 아니었어. 난 자신을 의심하고 싶었던 게 아니었어. 나는 자신을 의심하고 싶었던 게 아니었어. 나는 너의 처지에 놓고 싶었던 게 아니었어. 난 걱정한 게 아니었어. 난 sindurawa. 난 그것이 없고 싶었던 게 아니었어. 난 sollen 그런 거를 doable 싶었던 게 아니었어. 난 거기에 가고 싶었던 게 아니었어. 난 거기에 가고 싶었던 게 아니었어. oulerepENTことtinya 나갔어. 네가 고통받는 것을 보고 싶었던 게 아니었어. 푸가 왜 이만 fines해서 그wallges estou 싶었습니다. 난 후회하며 살고 싶었던 게 아니었어. 난 희망을 잃고 싶었던 게 아니었어. 평범한 삶에 만족하고 싶지 않았어. 옛 친구들과 연락을 끊고 싶지 않았어. 호기심을 잃고 싶었던 것은 아니었어. 학습과 성장을 멈추기를 원하지 않았어요. 난 개성을 잃고 싶었던 게 아니었어. 널 당연하게 여기고 싶었던 게 아니었어. 난 같은 실수를 다시 반복하고 싶었던 게 아니었어. 너의 신뢰를 깨고 싶었던 게 아니었어. 전 결코 시청자들을 실망시키고 싶지 않았어요. 전 결코 저의 콘텐츠가 논란이 되거나 불쾌감을 주길 원하지 않았어요. 난 떠나고 싶은 게 아니었어. 나는 너를 다치게 하고 싶지 않았어. 나는 너를 다치게 하고 싶지 않았어. 나는 혼자가 되고 싶었던 게 아니었어. 나는 혼자가 되고 싶었던 게 아니었어. 난 작별 인사를 원하지 않았어. 난 작별 인사를 원하지 않았어. 전 짐이 되고 싶지 않았어요. 나는 문제를 일으키고 싶지 않았어. 나는 브로콜리를 먹고 싶은 게 아니었어. 나는 브로콜리를 먹고 싶은 게 아니었어. 난 진찰받고 싶은 게 아니었어. 난 진찰받고 싶은 게 아니었어. 나는 오해받고 싶지 않았어. 나는 오해받기를 원하지 않았어. 나는 오해받기를 원하지 않았어. 나는 오해받기를 원하지 않았어. 나는 실수하고 싶은 게 아니었어. I never wanted to make mistakes. 난 나쁜 사람이 되고 싶지 않았단 말이지. I never wanted to be the bad guy. 나는 너를 잃고 싶지 않았어. I never wanted to lose you. 나는 너를 포기하고 싶지 않았어. I never wanted to give you up. 나는 실패하기를 원하지 않았어. I never wanted to fall. 난 굴복하고 싶었던 게 아니야. I never wanted to give in. 나는 그만두기를 원한 적은 없어. I never wanted to quit. 내 마음을 아프게 하고 싶지 않았어. I never wanted to break your heart. 일을 복잡하게 만들고 싶었던 게 아니었어. I never wanted to make things complicated. I never wanted to make things complicated. 어떤 해를 끼치고 싶었던 게 아니었어. I never wanted to cause any harm. I never wanted to cause any harm. 난 널 울리고 싶었던 게 아니었어. I never wanted to make you cry. I never wanted to make you cry. 너를 놓고 싶었던 게 아니었어. I never wanted to let you go. I never wanted to let you go. 네가 실망한 걸 보고 싶었던 게 아니었어. I never wanted to see you disappointed. I never wanted to see you disappointed. 너의 감정을 상하게 하고 싶었던 게 아니야. I never wanted to hurt your feelings. I never wanted to hurt your feelings. 난 너와 말다툼하고 싶었던 게 아니야. I never wanted to argue with you. I never wanted to argue with you. 난 그 리스크를 감수하고 싶었던 게 아니었어. I never wanted to take that risk. I never wanted to take that risk. 나는 그런 소문을 믿고 싶지 않았어. I never wanted to believe those rumors. I never wanted to believe those rumors. 난 꿈을 포기하고 싶었던 적 없어. I never wanted to give up on my dreams. I never wanted to give up on my dreams. 난 관심을 받고 싶었던 게 아니었어. I never wanted to be the center of attention. I never wanted to be the center of attention. 나는 그 기억을 놓고 싶지 않았어. I never wanted to let go of that memory. 난 도움을 청하고 싶었던 게 아니었어. I never wanted to ask for help. 난 이런 상황에 놓이고 싶었던 게 아니었어. I never wanted to be in this situation. I never wanted to be in this situation. 나는 자신을 의심하고 싶지 않았어. I never wanted to doubt myself. I never wanted to doubt myself. 나는 너의 처지에 놓이고 싶지 않았어. I never wanted to be in your shoes. I never wanted to be in your shoes. 난 거기에 가고 싶었던 게 아니었어. I never wanted to go there. I never wanted to go there. 네가 고통받는 것을 보고 싶었던 게 아니었어. I never wanted to see you in pain. I never wanted to see you in pain. 난 후회하며 살고 싶었던 게 아니었어. I never wanted to live with regrets. 난 희망을 잃고 싶었던 게 아니었어. I never wanted to lose hope. I never wanted to lose hope. 평범한 삶에 만족하고 싶지 않았어. I never wanted to settle for a mediocre life. I never wanted to settle for a mediocre life. 옛 친구들과 연락을 끊고 싶지 않았어. I never wanted to lose touch with old friends. I never wanted to lose touch with old friends. 호기심을 잃고 싶었던 것은 아니었어. I never wanted to lose my sense of wonder. I never wanted to lose my sense of wonder. 학습과 성장을 멈추기를 원하지 않았어요. I never wanted to stop learning and growing. 난 개성을 잃고 싶었던 게 아니었어. I never wanted to lose my sense of individuality. I never wanted to lose my sense of individuality. 널 당연하게 여기고 싶었던 게 아니었어. I never wanted to take you for granted. I never wanted to take you for granted. 난 같은 실수를 다시 반복하고 싶었던 게 아니었어. I never wanted to make the same mistake again. I never wanted to make the same mistake again. 너의 신뢰를 깨고 싶었던 게 아니었어. I never wanted to break your trust. I never wanted to break your trust. 전 결코 시청자들을 실망시키고 싶지 않았어요. I never wanted to let my viewers down. I never wanted to let my viewers down. 전 결코 저의 콘텐츠가 논란이 되거나 불쾌감을 주길 원하지 않았어요. I never wanted my content to be controversial or offensive. 전 결코 그ær mut hosting 다음 영상에서 만나요.